안녕하세요. 네, 안녕하세요. 저희 태양벽난로 아테나 네. 플라워 제품을 구입해 주셔서 정말 감사의 말씀드리겠습니다. 네. 경기도 광주 회덕동에 와서 저희가 이렇게 오전부터 시공을 했는데 시공 과정을 지켜보셨는데 어떠셨는지요? 시공 과정 아주 매끄럽게 아주 잘 하신 것 같아요. 그리고 소비자 입장에서 또 깔끔하게 뒷정리 잘 해주시고 또 사고 서비스 잘 부탁드립니다. 예, 감사합니다. 그리고 저희 벽난로를 구입을 해주셨는데 어떤 과정과 어떤 계기로 구입을 하게 되셨는지요? 저는 이제 시골 생활을 하고 살았기 때문에 어릴 적에 나무에다가 떼보기도 하고 또 소유물 끓이는 게 이제 담당이기도 했었어요. 그래서 꼭 벽난로를 떼고 싶어서 귀농을 하거나 귀촌을 하고 싶었는데 그렇게 할 여지는 안 되고 산속에 오게 됐고요. 그런 과정 중에 뭐 여러 업체에 이렇게 문의를 해보고 다녀보고 했는데 가까운 곳에 그 태양 벽난로를 길가에 우연히 보게 됐어요. 지나가다가. 그 다음날 산에 갔다 오면서 한번 들렀는데 사장님도 그날 뵙고 그래서 그런 감성이 나무 떼는 감성이 좀 통했던 것 같아요. 아무튼 그런 작은 인연이 모아져서 이렇게 벽난로를 놓게 된 계기가 된 것 같습니다. 정말 이렇게 좋은 집과 함께 행복하고 따뜻한 겨울을 마시고요. 정말 어려운 인터뷰 응해주셔서 감사의 말씀드리겠습니다. 감사합니다.